어허. 코 고는 소리예요, 이게? 수면 공복증이 온 것 같습니다. 지금 깨셨어. 코 소리보다도 본인이 지금 숨이 막혀가지고 깼을 가능성이 있습니다. 아, 다이어트가 진짜 너무 시급해 보여요. 살찌고 나서 불편한 게 정말 한두 가지가 아니에요. 깨고 나면 덥고 이러니까 항상 이렇게 거실에 나와서 에어컨 바람 쐬고 선풍기 바람 쐬고 좀 괜찮아지면 들어가고 그래요. 본인의 코골이 소리에 놀라서 탁 아까 눈을 번쩍 뜨는 그 모습 보세요. 얼마나 코골이 소리가 컸으면 말이죠. 야, 저 당황스럽겠는데요. 네. 예. 진짜 근데 이 코골이가 살이 찐 것 때문에 생긴 건지 아니면 원래 코를 골았는데 뭐 살이 찐 건지 이걸 잘 그러게. 모르겠더라고요. 영향이 있나요? 네, 살이 찐 뒤에 네. 유독 코골이가 심해졌다는 분들 의외로 많아요. 아. 체중이 늘게 되면 혀나 입천정에 있는 지방도 늘어나게 되죠. 아. 그러면서 상대적으로 기도가 눌리고 좁아지기 때문인데 그렇기 때문에 평소 없었던 코골이가 생길 수 있는 거예요. 실제로 비만인 경우 정상 체중에 비해서 코골이 발생률이 3배가량 더 많았다는 조사 결과도 있습니다. 네, 아무래도 평소 의뢰인이 스트레스가 심하다 보니까 제대로 된 수면을 취하기가 더 어려워 보이는데요. 이 스트레스 호르몬인 코르티솔 수치가 높으면 수면 중에 깨거나 수면 시간이 줄어들게 됩니다. 그런데 또 이렇게 수면 시간이 부족하면 체중에도 영향을 미칠 수 있는데요. 미국의 한 연구에 따르면 평균 6시간 자는 사람은 9시간 자는 사람에 비해서 허리 둘레가 3.4cm 더 굵었다고 합니다. 자, 수면이 부족하면 식욕을 촉진하는 그렐린 호르몬이 분비가 늘어나는데요. 실제로 2주 동안 4시간만 잔 사람들은 음식 섭취량이 늘고 내장 지방 면적이 11% 증가했다는 연구 결과도 있습니다. 결국 우리 의뢰인께서는요, 다이어트를 하기 위해서는 무엇보다 스트레스 관리에다가 일단 식습관 개선하는 것이 좀 먼저겠습니다. 거기에 한 가지 더 있습니다. 뭘까요? 무엇보다 건강한 다이어트를 위해서는 장소까지 관리하는 게 아주 중요한데요. 장 속에는 우리를 살찌우는 뚱보균이 있기 때문입니다. 사진을 한번 보실까요? 뚱보균으로 불리는 유해균은 지방을 잘 쌓이게 만드는데요. 특히 장내 유해균이 많으면 변비가 심해질 수 있습니다. 근데 또 이 변비가 심해지면 또 유해균이 많아져서 우리 몸에 독소가 쌓일 수 있는데요. 결국 이렇게 되면 살이 쉽게 찌는 체질이 돼버리는 겁니다. 의뢰인도 보나마나 저는 뚱보균이 많을 것이다. 충분히 의심해 가능하다는 볼 수 얘기예요. 있죠. 예. 우리 의뢰인에게는요, 스트레스 없이 지속 가능한 건강한 다이어트가 절실한데요. 그래서 권하고 싶은 것이 있습니다. 뭘까요? 장 건강과 근육 관리. 그러면서도 다이어트에 도움을 줄 수 있는 유산균. 바로 비엔나 17 유산균입니다. 비엔나 17 유산균. 야, 이 보통 유산균은 건강 챙기려고 많이들 드세요. 저도 여러 가지 유산균을 많이 먹어봤거든요. 근데 비엔나 17 유산균은 다이어트에도 확실히 도움이 된다 이런 말씀인가요? 네, 맞습니다. 비엔나 17 유산균은 국내 최초로 식품의약품안정처에서 체지방 감소에 도움을 줄 수 있는 원료로 정식 인증을 받았는데요. 그래서 비엔나 17 유산균을 다이어트 유산균이라고 부르기도 합니다.